새벽 종소리 365일 묵상. 하나님의 사랑. 요한일서 4장 1절에서 6절. 자녀들아, 너희는 하나님께 속하였고 또 그들을 이기었나니 이는 너희 안에 계시니가 세상에 있는 자보다 크심이라. 4절. 그리스도인은 인간에게 영이 있는 것을 믿는 사람들입니다. 인간은 보이는 육체만이 아니라 사고하고 생각하는 정신만이 아니라 영적인 존재라는 사실을 믿습니다. 인간에게 영이 있다는 것은 하나님이 영이시기 때문입니다. 하나님이 인간을 창조하실 때 인간에게 생기를 불어 넣어 주셨기 때문에 인간은 영으로 하나님을 깨닫게 됩니다. 그런데 성경은 하나님의 영, 성령만이 아니라 세상에는 악한 영이 있다고 말합니다. 사도 요한은 하나님의 영과 악한 영을 구분하는 기준을 설명합니다. 하나님의 영은 예수 그리스도께서 육체로 오신 것을 시인하는 영이라는 것입니다. 왜 그럴까요? 예수 그리스도께서 육체로 오신 것이 왜 하나님의 영과 악한 영을 구분하는 기준이 되는 것일까요? 그것은 하나님의 사랑 때문입니다. 하나님의 사랑은 구체적인 사랑입니다. 하나님의 아들 예수님이 세상에 오신 것을 믿는 것은 하나님이 우리 인간을 구체적으로 사랑하신다는 사실을 믿는 것입니다. 그러나 하나님이 인간이 되셔서 친히 십자가에 죽으심으로 하나님의 사랑을 확증하셨다는 것은 헬라 문화 속에서 살아가는 사람들에게는 이해할 수 없는 말씀입니다. 왜냐하면 거룩한 영이 썩을 육체와 연합한다는 사실을 인정할 수 없기 때문입니다. 그러나 거룩하신 하나님은 우리를 죄에서 구원하시기 위해서 육신으로 오셨습니다. 이것은 역설입니다. 그러나 이것은 성경의 증언입니다. 성경은 말합니다. 이 역설을 믿는 사람이 하나님의 자녀이며 그리스도인입니다. 하나님은 그런 분이십니다. 인간을 사랑하셔서 자신을 십자가에 죽이기로 결정하신 분이십니다. 그 사랑이 오늘 우리가 살아가는 이유이며 오늘 그 사랑이 다른 사람을 사랑하는 자리로 인도합니다. 그래서 그것이 우리에게 복음입니다. 오늘 우리는 예수 그리스도께서 이 땅에 육신으로 오셔서 십자가에 죽으신 그 사랑을 믿음으로 고백하기를 바랍니다. 하나님의 영이 주시는 그 말씀을 믿음으로 고백하는 사람마다 세상을 이기는 승리를 체험하게 될 줄 믿습니다.